আমরা ইফজালর বিয়া এইমাত্র মানে সম্পন্ন অইলো আর কি। শেষ অইছে। মানে ফার্স্ট খানি, সেকেন্ড খানি, অলিমা, কলিমা সব আইজ শেষ অই গেছে। তো শেষ মুহূর্তে অলিমাত অইতে আমি আমার চঞ্চল মেয়েটা লগে লইয়া আইছি, বুঝছইন না নি? এক মুহূর্ত আমার আর মোটামুটি শান্তি অইছে না। ও যেন যাই লগেই আছে, মানে বাক্কা একটা পেরেশানির মধ্যে আছলাম। এখন আব্দুল ওতায় মাঝখানো একবার তাইরে লইয়া মানে দোকানো গেছলাম। ও স্যার, তুমি তাইর ব্যাপারে আমি খুব কষ্ট করছি। তোর ভাই দোকানে দিছিলাম বিস্কুট লইয়া, চিপস। তখন দিকে নাই। নাই নি? কিতা করছে আল্লাহ জানে। তাইর সম্পর্কে তোমার কোনো অভিজ্ঞতা আছে নি? তাইর সম্পর্কে আমার অভিজ্ঞতা নাই, কারণ তাইরে আইজ ফার্স্ট ইলা অত বড় দেখছি। এর আগে ছোট মোটো দেখলাম, ওই 1 বছর বাদে দেখছি, বাক্কা বড় অই গেছে 1 বছরের ভিতরে। আচ্ছা, কিতা ছবি দেখলায়? মোবাইল হয়েছে আপন করে গান এগু আমরা আছে, লিংক দিমু ডিসক্রিপশনে, দেখবা। তাইরে অত হনো কুটিমুটি দেখা যায় একদম। আর ও গানর পরে আইজ পর্যন্ত কদিন অইলে আপনারা দেখিলিবা টাইমও, দেখুন পুরা বড় অই গেছে। ও, বিয়া, ও, আর কদিন? আর কদিন? আরে, আর মনে নাই। লাগি দিতে পারি, খবর পাইবা। সবাই দোয়া করবা আমার মেয়ের লাগিয়া। দোয়া করতে পারি। পুরা বড় অই গেছে। আর করে অত বড় দেখিলিবা। আর বারো করে অন্যতা। আর বড় অইলে আর দেখতা নায়। আরো তো বড় অই গেলে আর দেখতা নায়। আর দেখতা নায়। আর ভিডিও তো আল্লাহ দিলে আমরা পাইতাম না। ঠিক আছে, সবার সালামি করে দিল। দিবাইনি? হ্যাঁ? দিলাও না, আসলে তান চঞ্চলগিরি শেষ অর না। আসসালামু আলাইকুম। আশা করি ভালা আছইন আপনারা। মানে পরিস্থিতি বুঝছো নি, খুব খারাপ অইছিল কুনু এক সময়। মানে নিজে সকাল রাত্রে তো ঘুম অইছে না, কাম কাজ, কারণ একলা মানুষ, সব কিছু নিজর অ্যারেঞ্জ করতে লাগে। লগে তো বরাক কণ্ঠ পুরা ফ্যামিলি আছে, তারপরেও নিজর একটু বেশি করতে লাগে। আর তারাও আমারে সাহায্য করছইন, আমার বন্ধু বান্ধব, বিশেষ করি শিহাব, কাসিম, মানে সব আমার বন্ধু যতজন আছলা, সবে আমারে সাপোর্ট করছইন, সবে মানে যে কুনু ব্যাপারে মানে আমার লগে আছইন, আমারে সাহায্য সহযোগিতা করিয়া আছইন। সবরে ধন্যবাদ জানাইয়ার আমার অন্তর অন্তঃস্থল থাকি। আর বিশেষ করি অইলো এখন ওয়েদার বুঝছো নি ইলা খারাপ অইছে। আজকে সকালে মানে আমার ম্যারেজ অইছে গতকালকে, তো আজকে 26 মার্চ, আজকে আমার বাড়িত অলিমা। সকালে অনবরত বৃষ্টি, আর পরে মানে আমার খুব খারাপ লাগছে যেন আমার লগর এরা বা আমার আত্মীয় স্বজন যারা আছে সব আইবো, সবর মানে ইচ্ছা আমার বিয়াত মানে খুশি করতা, এনজয় করতা, আর সবর ইচ্ছা। তো আমি মনে মনে আমার একটা দিলো আইলো যেন কিতা করমু, ইতা মেঘো আর উপরে মানে কিছু আমার মানে ডেকোরেশন যেরা করছইন, এরা সুন্দর করি ডেকোরেশন করছইন, কারণ এরার লগে আমার খুব ভালা একটা রিলেশন আছে। তথাপিও মানে ডর লাগছে যেন তুফান, চাল উল বুঝা সব কিছু উড়াইয়া নিয়ে গিয়া। তো যাউক, সবর সাহায্য সহযোগিতা, দোয়া আশীর্বাদে আজকে সব কিছু সম্পন্ন অইছে। অলিমাও ইনশাল্লাহ সাকসেস অইছে, ম্যারেজও সাকসেস। আর সব মিলাইয়া বিশেষ করি যেরা ভিউয়ার্স আছো, সবে দোয়া করবা আমরার ফিউচার যাতে ইনশাল্লাহ ভালা অয়, সুন্দর সুখীময় অয়। সবে দোয়ার আশীর্বাদ রাখবা। ধন্যবাদ সবাই।